ฮู้สึกจั่งใดที่ได้ถ่ายรูปกับหลาน้อยอุ๋งอิ๋งครั้งแรก สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตแชนแนล สวัสดีไปยังแฟนคลับหลาน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเปิดเผยความในใจเนาะพี่น้องเนาะ สำหรับการได้ถ่ายรูปกับหลาน้อยอุ๋งอิ๋งครั้งแรก หลังจากที่ได้ติดตามมาตั้งแต่แรกๆ ได้เบิ่งหลาน้อยอุ๋งอิ๋งนี่ นับเทื่อได้ เทื่อแรกเลย ครั้งแรกๆ บ้าน น่าจะเป็นบ้านพรสวรรค์ ตำบลหนองนาคำนี่ล่ะ ครั้งที่สอง นั่นก็คือบ้านโนนกอก ตำบลหนองนาคำ เช่นเดียวกัน และครั้งที่สาม ตลาดเมืองทอง และครั้งล่าสุดครับ ครั้งล่าสุดนี่ก็คือบ้านหนองต่อ สามครั้งที่ผ่านมาครับ ครั้งแรกบ้านพรสวรรค์ ตอนหลาน้อยอุ๋งอิ๋งออกซิงเกิลใหม่ๆ หอบฝันมาหลังฮ้าน ตอนนั้นฮ้องเพลงยังฮ้องไห้อยู่ จำความรู้สึกครั้งแรกได้ครับ ที่ได้ไปเบิ่งหลาน้อยอุ๋งอิ๋งครั้งแรก แต่บ่ได้ถ่ายรูปเด้อครับ ตอนนั้น คือบ่กล้า บ่หาญ ตอนหลาน้อยอุ๋งอิ๋งออกมาเทื่อแรก โชว์เทื่อแรกเนาะ ตอนนั้นรู้สึกว่าตื่นเต้น แบบขนลุกว่าซั่นเถาะพี่น้อง เว้าง่ายๆ ขนลุก คือมันจั่งใด มันซาบซึ้งเนาะ ซาบซึ้ง ที่ได้เห็นเด็กน้อยคนหนึ่ง ตอนที่หลาน้อยอุ๋งอิ๋งฮ้องไห้ มีคนไปปลอบไปโยนจั่งซี้ เฮาก็มีความรู้สึกว่าสงสารในตอนนั้นนะครับ รู้สึกว่าเด็กน้อยคนนี้มีออร่า เบิ่งตอนแรกๆ เลย คือขนลุก แล้วเทื่อที่สองก็อยู่บ้านโนนกอก แต่ตัวนี้บ่ได้อยู่ใกล้เลยครับ บ่ได้ถ่ายคลิป บ่ได้อยู่ใกล้หน้าเวที เนื่องจากว่าตอนนั้น อุ้ย คน ผมไป 2 ทุ่ม บ่มีฮอดหม่องสิเข้า อีกอย่างโทรศัพท์ก็บ่เป็นจงเป็นใจ มันมืดเนาะ มันบ่ชัดแจ้ง ก็เลยบ่ได้ถ่ายเนาะ ตอนนั้นได้ไปเบิ่ง นั่นคือครั้งที่สอง ครั้งที่สาม ได้ไปถ่ายรูปอยู่หน่อยหนึ่ง ถ่ายรูปอยู่นี่ล่ะ ตลาดเมืองทอง ถ่ายแต่รูปหลาน้อยอุ๋งอิ๋งนะครับ แต่บ่ได้ไปยืนถ่ายกับหลาน้อยอุ๋งอิ๋ง และครั้งล่าสุดนี่ ในการที่ได้ไปถ่ายรูปหลาน้อยอุ๋งอิ๋งนี่ก็หาจังหวะเนาะ หาจังหวะ หาโอกาส บังเอิญพอดี ไปถ่ายคลิปหน้างาน ตอนช่วงที่หลาน้อยอุ๋งอิ๋งออกมาพอดี ย่างสิเข้างานพอดี ก็เลยได้ย่างตามก้นเข้างาน แล้วก็หาจังหวะที่หลาน้อยอุ๋งอิ๋งไปอยู่หลังฮ้านมิกเนาะ ได้ไปขอถ่ายรูป เดี๋ยวว่าเว้าเล่นเนาะพี่น้อง เดี๋ยวสิเบิ่ง เอาหลักฐานมาโชว์ เอาหลักฐานมาโชว์กันครับนี่ ด้วยความตื่นเต้นเนาะ นี่ครับ นี่คือครั้งแรกที่ได้ถ่ายรูปกับหลาน้อยอุ๋งอิ๋ง มื้อคืนนี่ไปตั้งแต่ 6 โมงกว่า นี่ครับ เบิ่ง หลังเวที เวทียังประดับอันนี้อยู่เลย ยังขึ้นจอ ยังบ่แล้วครับ มื้อคืนนี่ ไปตั้งแต่หัวเว็น ออกจากงานก็ไปเลย ยังบ่ทันได้กลับบ้านนะ ปัจจุบันนี้ แม่นหยังคือยังทันได้กลับครับ เนื่องจากว่าหม่องเฮ็ดงานมันอยู่ก่อนบ้านเนาะ ก็เลยได้มานอนหม่องเฮ็ดงาน นอนในรถนี่ล่ะครับนี่ นอนข้างหลังนี่ล่ะ มื้อแลงจะสิได้กลับบ้านกลับซ่อง มื้อคืนกลับมาหล้าน้อยอุ๋งอิ๋งลงช่วงโชว์ ลงช่วงโชว์พอดีก็สิอยู่เดิกกว่านั้นก็บ่ได้ กลับมาก็อยู่ประมาณตี 1 ตี 1 กว่าๆ มาฮอดจอดถึงหม่องนี้ครับ หม่องเฮ็ดการเฮ็ดงาน มื้อแลงก็จั่งสิได้เดินทางกลับบ้าน คือเตรียมเสื้อผ้ามาพร้อมว่าซั่นเถาะ เตรียมอาบน้ำอาบใน แต่งเนื้อแต่งตัวพร้อม พร้อมสิไปว่าซั่นเถาะ คือว่าไปแล้วบ่ได้กลับบ้านครับ มานอนหม่องเฮ็ดงานโลด ตื่นขึ้นก็ล้างหน้าล้างไม้ล้างมือล้างตาจั่งซี้เนาะ ก็เฮ็ดงานต่อเลยจั่งซี้นะพี่น้อง ก็มันสิอยู่แจ้งคือหมู่คือพวกผู้อื่นเพิ่นก็บ่ได้ เนื่องจากเฮาก็มีภารกิจ มีการมีงานเนาะ มันก็ถือว่าการถ่ายรูปครั้งนี้บ่ตื่นเต้นเท่าใดครับ มีความรู้สึกว่ามันจะได้ครับ มันคุ้นเคยแล้ว มันชินแล้ว เกิดความเคยชินแล้ว แต่ในความรู้สึกอีกอย่างหนึ่งก็คือหล้าน้อยอุ๋งอิ๋งนี่ก็เป็นดาราเนาะ เป็นคนดัง คนดัง เฮาสิไปถามไถ่เรื่องนั้นเรื่องนี้ก็เกรงอกเกรงใจ หลายผู้หลายคนที่มา ที่อยู่รอบข้างนั่นล่ะครับ มื้อคืนก็ได้ไปถามเสี่ยนนท์ตอนหล้าน้อยอุ๋งอิ๋งยังบ่ทันมา อยู่หน้าร้านมิกนั่นล่ะ เพิ่นนั่งเล่นโทรศัพท์อยู่ ก็เลยไปถาม หล้าน้อยอุ๋งอิ๋งมายัง เพราะตอนนั้นหล้าน้อยอุ๋งอิ๋งน่าสิกำลังเดินทาง กำลังเดินทางมาเข้าการเข้างาน ถือว่ามื้อคืนนี่เป็นการสัมผัสหน้าเวทีเทื่อแรกครับ หน้าเวทีเทื่อแรกของไทยศรีเกษแชนแนล แบบจั่งใดครับ แบบใกล้ชิด นี่ครับ ได้ไปถ่ายรูปหล้าน้อยอุ๋งอิ๋งเทื่อแรก กับคณะแรกครับ เทื่อแรกกับคณะแรกที่ได้ไปถ่ายรูปศิลปิน นอกนั้นก็บ่เคยได้ไปถ่ายวงใดจักเทื่อ บ่เคยได้ไปเบิ่ง เว้าง่ายๆครับ ความรู้สึกในการเบิ่งหมอร้องหมอลำ มันก็ มันจั่งใดครับ มันบ่ชินกับคณะอื่นๆเนาะ เฮาบ่คุ้นบ่เคย เฮาก็บ่กล้าบ่หาญไป ได้แต่ไปซื่อๆ เฮาก็บ่หาญสิไปถ่ายรูป เว้าง่ายๆ อายนั่นล่ะครับ อาย แต่มื้อคืนคิดจั่งใดบุ ย่างไป ก่อนสิได้กลับ เอา คลิปนี้ฝากความรู้สึกเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงช่องไทยศรีเกษแชนแนลเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม